มีเศษของหัวกะโหลก แม่นบ่ เกดเบิ่งดู แม่นบ่ อันนี้เศษของส่วนของกะโพก นี่ เกิดมาหากินซ้ำๆ ตาย อย่าโลภมากโลภาหลาย อย่าหลงกับตัณหา ในความอยากได้อยากมีอยากดีอยากเป็น หลงในตัณหาหลาย จนออกจากตัณหาบ่ได้ สุดท้ายมาก็ต้องตาย ทุกคนเกิดมาต้องตาย อย่าประมาทเด้อ จงรักษาศีลบำเพ็ญเพียรภาวนา กลับสู่บ้านเก่าเฮา คือลมหายใจ บ่แม่นผีป่าช้า นี่คนที่หลงตัณหา สุดท้ายมาเหลือหยัง เหลือแต่กระดูก บ่ได้เอาหยังไปนำ เมื่อเฮาเกิดมาแต่โต เฮาไป เฮาก็ไปแต่โต เฮาตาย เฮาก็ตาย สูญเปล่า กลายเป็นขี้เถ้า กลายเป็นกระดูก สุดท้าย สิ่งที่เอาไปได้คือบุญกับบาปเด้อญาติโยม สาธุ เจริญพร